像這今晡日海客紀事專題報導，就係愛來紹介宜蘭个朝陽社區，算係國內少數幾隻從事漁業个客家庄。就算過去這幾年，社區个人口老化，鄉外社个狀況當嚴重，毋過到庄肚還係做得常透聽著有人用客話打嘴鼓。同時對民眾个屋下，就會看著大門頂會寫等客家个堂號，這兜都係鮮明个客家味，也分當地變到還較特別。 日頭會落山了，宜蘭朝陽社區有幾下老人家坐在樹蔭下打嘴鼓，日仔過到安然又自在。 哦，該年代个𠊎尋阿公阿婆个伴真親。 做麼恁樣講呢？ 佢个來開墾啊。 這日認真𠊎去採訪，這兜老人家又改用自家母語，一講到老頭擺，就有講毋煞个話。 本時都愛毋係人種米食飯了，用頭種了。係哦。𠊎姆啊。 做麼呢？ 該會知咩？該日本人都毋知仰會恁老羞啊，毋分人食飯啊。你按用該竿哦，該竿哦，該竿都恁緊來挵，用該田條恁挵，挵會拍。哦。會愛記得啊。 朝陽社區長期學老人同客人牢牢共下歇，毋單淨這片客人沙沙个學老話都講到當滑溜，就連這个客家心臼李媽媽，雖然毋係客人，毋過客話乜曉講幾句仔。 𠊎毋會講啦，聽較溜啦， 聽溜啦，講佢聽溜較毋曉講。 聽个係毋講啊，講毋準啊。 像阿英，若老公乜係客人，還係講？ 𠊎老公客人，客人， 客人，客人咯。 啊，𠊎毋係客人啦。 客人啊，毋係客人，學老人啊， 學老人，假客人啊。 客人盡早來到朝陽社區，係看著這片豐富个林業資源。社區順向个腦頂路，到今還係一多好蹶山个人，好去行又罕得有人在个所在。毋過這條老路乜同在地个開發史做个見證。 頭擺客家人，大部分都係從新竹啊、苗栗啦該片過來个啦。過來啦，做麼个會過來呢？就會來這片蹶腦，嘿，蹶腦頭擺就係日據時代，日據時代，就係一張當興盛个講頭路啦。 樟腦業賣忒過後，還係有一多徙到這片个客人，本本在這生根入定。這兜社區肚項凊彩問啊，就有超過一半个機會係客人。 頭過𠊎公个時節哦，搬來𠊎田基，在田基來啦。 哦，啊，阿公係做麼个个？阿公啊。 阿公啊。頭過啊，頭過來也會 係啊。 蹶腦。 哦，蹶腦个啦。後背啊，後背有種禾無？ 種四田个啊。 係啊，係啊。 有啊。 有哦。啊，這下無个係啊？ 也有啊。 這下嘛有哦。你在做？你在做？ 𠊎做啊。 哦，恁強。 在宜蘭蘇澳這个朝陽社區係宜蘭客人歇到盡集中个一个所在。這下呢在社區裡肚差毋多有200零儕人，其中有一半都係客人。這下呢行在街路項，就會看著有當多頭擺客人留下來个生活記憶。像這戶人家就在厥大門口寫厥个堂號江夏堂，恁呢大家經過个一看就知，佢就係客人。來到外庄打拚个客人，發揮靠山食山、靠海食海恁擔硬个生命力。雖然海脣風恁大，地也較鹹，毋過在地人還係在離海無幾遠个所在，開出一片耕田耕得个田。雖然耕種異辛苦，毋過還係耕得到來食。 朝陽就係種香瓜有名啦，係啊，種香瓜啊，毋過也工忒多个啦，係啊，愛摘啊，當重恁樣哦。啊，後背就種禾仔啊，禾仔較輕鬆啦，就用機器啊，係啊，機器，插秧，收割攏係機器，較輕鬆啦。這下帶大家來看一下𠊎等个咖啡園。咖啡園，先來看一下咖啡樹。 毋單止傳統農業，這多年來社區重新又種个，對日本暑假下就開始發展个咖啡產業。 海風恁呢吹，啉起來無共樣啦。 這片咖啡食起來就同別个所在無共樣。 係啊，做得感受到海个感覺。 社區後生人笑等講，這片麼个都有種，麼个都毋奇怪。希望好好利用地方資源，打造出自家特色。恁仔這搭人口毋係老一老、徙走一徙走个細庄頭，正會再過尋轉地方活力。客家新聞張俊成製作，宜蘭報導。